సార్ ఎలర్జీ, ఆస్తమా వీటన్నిటి గురించి మీరు చెప్పారు. మైక్రోబయోమ్స్ ఎట్లాంటి రోల్ ప్లే చేస్తాయి, ఎలాంటి డిసీజెస్ వస్తాయి కూడా చెప్పారు. బట్ గురక అనేది కామన్ ప్రాబ్లం ఉంది కదా, ఆ గురక మీద ఏంటి అనేది ఒకసారి చెప్తారా మాకు? ఎందుకు వస్తుంది, ఏంటి దానివల్ల ప్రాబ్లం అన్నది? గురక కూడా చాలా ఇంపార్టెంట్ ప్రాబ్లం అన్న. చెప్పాను కదా, ప్రతి ముగ్గురులో లేదా నలుగురిలో ఒకళ్ళు ఏదో ఒక అలర్జీతో బాధపడుతున్నారు. అలాగే ప్రతి 5గురిలోనో 6గురిలోనో ప్రతి ఇంట్లో లేదా పక్కింట్లో ఎవరో ఒకళ్ళు గురకతో బాధపడుతున్నారు ప్రపంచంలో. అంటే ప్రతి 6గురిలో అమెరికాలో వాళ్ళు గురక పెడుతున్నారు. ఇండియాలో తక్కువేం కాదు. సో లైఫ్ స్టైల్ మారిపోతుంది, అభివృద్ధి చెందుతూ ఉన్నాం. దాని తర్వాత చాలామంది ఈ యొక్క గురక బారిన పడతా ఉన్నారు. పొల్యూషన్ పెరుగుతుంది, ఫుడ్ హ్యాబిట్స్ మారిపోయినాయి, మైక్రోబయోమ్ ఆల్టర్ అయిపోయింది, ఒబేసిటీ పెరిగిపోతూ ఉంది. సో అలర్జీలు పెరుగుతున్నాయి కాబట్టి ముక్కు దిబ్బడేస్తుంది, టాన్సిల్స్, సైనస్ ఇవన్నిటి వల్ల వాటికి వైద్యం దొరక్క ఇలాగే ఉండిపోయి లాస్ట్కు గురకకు దారితీస్తుంది. ఓకే, గురక అంటే మనం ఏమనుకుంటాం అంటే పెద్దోళ్ళల్లో ముసలోళ్ళు వస్తుంది అనుకుంటాం. అలా ఏం లేదు, చిన్నపిల్లల్లో కూడా గురక వస్తుంది. 2 సంవత్సరాల పిల్లోడు గురక పెడితే ఇంట్లో ఎవరు నిద్రపోరు. సో ఆ పిల్లవాడికి ఎడినైడ్స్, టాన్సిల్స్ ఉన్నట్టే అర్థం. కాబట్టి ఆ వయసు నుంచే ట్రీట్మెంట్ మొదలవ్వాలి. సో ఈ గురక అనేది ఎలా అంటే మామూలు గురక ఉంటుంది, ప్రమాదకరమైన గురక ఉంటుంది. మామూలు గురక అంటే ఏంటి? ఇప్పుడు బాగా అలసిపోతారు పనిచేసి, నైట్ వచ్చి నిద్రపోయి గురక పెడతా ఉంటారు. మనం ఎగ్జాంపుల్ చూపిద్దాం. కొంతమంది ఇట్లా తెల్లవారులు అంటూ ఉంటారు. ఇది పెద్ద హ్యాబిచువల్ స్నోరింగ్, దీనికి ఏం డేంజర్ లేదు. కానీ కొంతమంది గురక పెడితే ఆ ఇంట్లో ఎవరు నిద్రపోరు, పక్కింట్లో నిద్రపోరు, అంత పెద్ద గురక పెడతారు. అంటే హై సౌండ్ వస్తుంది, ఇంకా అసలు తట్టుకోలేరు, అంత సౌండ్ వస్తుంది. అది ఎలా ఉంటుంది మరి అంటే అంటారు. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నే అంటాం, ఓఎస్ఏ. అంటే స్తంభించిపోద్ది. అంటే ఎంత స్తంభించిపోద్ది అంటే 10 సెకండ్స్ కంటే ఎక్కువ స్తంభించిపోతే ఓఎస్ఏ అంటాం. అంటే ఏంటి? డేంజరస్. 10 సెకండ్ల నుంచి మొదలు పెట్టుకుంటే 2 నిమిషాల వరకు ఆగిపోద్ది. అప్పో, 2 నిమిషాలు ఆగిపోయిన వాళ్ళు ఉన్నారు. పక్కన ఉన్న వాళ్ళకి ఇంకా అసలు గుండెలు ఆగిపోవు. అవును, గుండెలు ఆగిపోతాయి. ఈ లోపల వాళ్లకు చెమటలు పట్టిపోయి చెమటలతో తడిసి ముద్దయిపోయి ఒక్కసారి సింహగర్జన చేస్తూ లేస్తారు అనుకుంటా. పక్కోళ్ళ గుండె ఆగిపోద్ది. ఈ కేసులు ప్రతి ఇంట్లో ఉన్నాయి ఇప్పుడు. సో దీన్ని మనం వైద్యం చేయాల్సిన అవసరం ఉంది. మనం గురక అంటే సినిమాలో ఒక జోక్గా చూపిస్తారు, తెలుసు కదా? అవునా? గురక అనేది జోక్గా తీసుకోవాల్సిన విషయం కాదు.